জকিগঞ্জ মারছে আর ধরা পড়ছে আর কি, আমারে আনিয়া দিছে, আমি বেচি আইতাম। মাছর ওজন আমরা অনুমান করছি, মাপা উপা নাই, অনুমান করছি 160 বা 150, হাইয়েস্ট অতখান অইতো পারে। আর বেচছি আমরা, ও বেচছি আগে, ইলা মাছ আইন, ও আন্তাজে আর কি, আন্তাজ করিয়া কইরা। বেচমু আগামীকাইল সকাল 10টাত কাটমু। জি না, আস্তা তো বেচা যাইতো না, কাটিয়া বেচমু। কাটিয়া বেচমু বলতে মাছর অংশ বুঝিয়া মাছর দাম নির্ধারণ করা অইবো। জি না, কাটার পরে নির্ধারণ করা অইবো। মাছর অংশ বুঝিয়া, মাছ মাংসর দামে তো আর মাথা নিতা না, আর মাথার দামে তো মাংস নিতা না। অনুমান আমরা করছি যে মাংস বালা জাগা যে হয়তো 2000 টাকার মতো থাকতে পারে। জি, বাজারে এদিক সেদিক বা 100-200 টাকা উঠানামা করতে পারে।